สามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นรัตนะแก้วเจ้าตังสามประก๋านตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สา ปุญญาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์ ทุกต๋นองค์โดยความเคารพ ขอเจริญสุข เจริญปอน เจริญมั่ง เจริญมี เจริญศรี เจริญสุข จุ่งบังเกิดมี กับสาธุชนญาติโยมพุทธบริษัท ตี๋นจองฮองวัด จุหนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ กระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา กระจายเสียงในระบบคลื่นความถี่ FM 97.5 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดวาอาราม ต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้ ยกมือ 10 นิ้ว กราบถวายก๋านต้อนฮับและเจริญปอนต้อนฮับ ครูบาอาจ๋ารย์ต้านเจ้า พระเจ้าพระสงฆ์องค์เณร ญาติโยมศรัทธาสันนิบาตตานเข้า จุหนุ่มเฒ่าจายญิง FC แฟนรายก๋านทุกท่าน ตี้ได้เข้ามาติดต๋าม ฮับชม ฮับฟัง ก๋านไลฟ์สด ตางเฟซบุ๊กไลฟ์ของสถานีมรดกธรรม วัดวังสิงห์คำ ตางทีวีวัดฝายหิน ตางหน้าจอเฟซบุ๊กไลฟ์ตี้ญาติธรรมเข้ามาแล้ว ได้เมตต๋าแชร์บุญ แชร์เสียงธรรมนี้ไปยังกลุ่มเปื้อนๆ ของทุกท่านตวย ก็ปะกั๋นวันนี้ อากาศอึมครึม เหมาะสมเปิงควรกับฤดูก๋าลเข้าวัสสา ก๋างวัสสา วันนี้ก็ขอหื้อเป๋นวันแห่งความสุขของทุกๆ ท่านเน่อ แม่นจะกระตำกิจก๋านธุรกิจกิจใดๆ ก็ขอหื้อมีความสำริดสำเร็จผลสมดังมโนนัยใฝ่อ้าง แม่นจักเดินต้าเดินตาง ไปแห่งหนตำบลใด วันตกวันออกหอกใต้หนเหนือ ก็ขอหื้อได้แคล้วคลาดปลอดภัยจากอุบัติเหตุเพศภัยต่างๆ นานา จะได้มาก้ำก๋ายระวี ขอคุณแก้วเจ้าปกห่มทุกท่านเน่อ ก่อนตี้จะได้นำเสนอข่าวสารอู้จ๋ากั๋นปบปะกั๋นกับปี้น้องญาติโยมศรัทธา ก็มาฟังธรรมะ มาฟังธรรมกั๋นเหียก่อนเนาะ ฮับเอาสาระดีๆ กั๋นก่อน แล้วต๊ายรายก๋าน 4-5 นาที ก็จะนำเอาข่าวสารและตั๊กตายปี้น้องญาติโยมศรัทธาตี้ติดต๋ามทางหน้าจอเฟซบุ๊กไลฟ์ ติดต๋ามฮับฟังตางสถานีวิทยุ ดังตี้ได้ปฏิบัติกั๋นมา วันนี้ก็มาฟังกั๋นต่อในเรื่องของสุริยคราสกุมาร ในผูกตี้ 1 ต๋อนตี้ 2 ต่อจากวันก่อนตี้ได้น้อมนำมาเตสน์เตสนาหื้อ วันก่อนนั้นได้เตสน์ไปในต๋อนตี้ 1 อารัมภบท เข้าสู่เรื่องราว วันนี้ก็จะได้เตสน์ต่อจากวันก่อน แต่ว่าหื้อญาติโยมตังหลาย ก่อนตี้จะได้เตสน์เตสนา ก็ขอนำเอาเรื่องราวในต๋อนก่อนนั้น มาอู้มาจ๋าสรุปหื้อต้านตังหลายได้ฮับฟัง ดังตี้ได้บอกไป ถ้าสรุปตะวา สรุปวันก่อนนั้นก็จะบ่ฮู้เรื่อง วันนี้เปื้อตี้จะหื้อปะติดปะต่อเรื่องราว ก็จะได้นำเอาเนื้อหาสาระเรื่องราวในต๋อนก่อนนั้นมาอู้จ๋า แล้วก็จะได้เตสน์เตสนาต่อไป เรื่องราวของสุริยคราสกุมาร ในต๋อนก่อนก็มาเถิงเรื่องราว เปิ้นบอกว่าในอตีเตกาเล หรือว่าในอดีตกาล ครั้งสมัยเมื่อองค์พระผู้มีพระภาคเจ้าเฮายังทรงพระชนม์ชีพอยู่ พระองค์ได้ยกเอาเรื่องราวของสุริยคราสกุมารมาเตสน์เตสนา เปิ้นบอกว่าในอดีตกาล ก็มีพญาเจ้าเมืองต๋นนึ่ง จื้อว่าพญาสุวรรณเนตร หรือว่าสุวรรณเนตรราชา พญาสุวรรณเนตรราชานี้เป๋นพญาเจ้าเมืองแสงคำ ปกครองเมืองจื้อว่าเมืองแสงคำ มีมเหสีจื้อว่าปทุมมา หรือว่านางบัวแสง แล้วก็ยังมีน้องอยู่สองคน เป๋นผู้ตี้มีผญาปัญญา จ้วยปกครองบ้านปกครองเมือง น้องคนตี้นึ่งจื้อว่าญาณอำมาตย์ น้องคนตี้สองจื้อว่าจุลอำมาตย์ เป๋นผู้ตี้ฉลาดนำปน น้องตึงสองคนเนี่ยจ้วยปี้ ก็คือพญาสุวรรณเนตรราชาเนี่ยปกครองบ้านปกครองเมือง นอกจากนั้นพญาสุวรรณเนตรราชาก็มีมเหสี มเหสีหรือว่าเตวี จื้อว่านางปทุมมา หรือว่านางบัวแสง อันเป๋นมเหสีร่วมตุ๊กข์ร่วมสุข ปกครองบ้านปกครองเมืองตวยกั๋นมา ก็มีอยู่ในค่ำคืนวันนึ่ง นางมเหสีบัวแสงก็มานิมิตหรือว่าฝันหัน กำฝันของนางนี้ก็อัศจรรย์ นางฝันว่า โอ้ ต้นไม้สะหลีต้นนึ่ง เป๋นต้นไม้ตี้มีกิ่งก้านสาขาโฮ่มกว้าง อันอยู่ปู๊นบนสรวงสวรรค์ฟากฟ้า ได้หยวาดตกลงมาสู่ในมนุษย์โลกหล้าเมืองคน ตกตั๊ดตี้ไหนบ่ตั๊ด ก็มาตั๊ดตี้ก๋างมณฑลปราสาทส่องหน้าของนาง ประกอบกับมีรัศมีส่องแจ้งไปทั่วผืนปฐพีปุรี นางเตวีสะหลีคำ แสงคำ หรือว่านางบัวแสง นางบัวแสง ซึ่งเป๋นมเหสีก็ โอ้ ใจ๋จื้นใจ๋บานลวด สะดุ้งตื่นจากบรรทม ก็ฟั่งลุกมา ฟั่งล้างหน้าสีฟัน แล้วก็ฟั่งไปสู่ยังตี้อยู่ของพญาเจ้าเมืองสุวรรณเนตรราชา ไปเถิงก็ไปก้มกราบ แล้วก็นำเอากำฝันตี้นางฝันนั้น ไปกราบทูลหื้อพญาเจ้าเมืองได้ฮู้จุประก๋าน ในขณะนั้นพญาเจ้าได้ยินกำบอกเล่าของนาง ก็โอกาสหื้อพราหมณาจารย์ ผู้ตี้จำนาญตะไหลเปต ถ้าเป๋นนี่ก็คือโหร โหร ถ้าเป๋นกำบ้านเฮาก็คือหมอ หมอเมื่อนะ มาต๋ำนายมาตวายดูกำฝัน พอโหรหรือว่าพราหมณาจารย์มาแล้ว ก็ไหว้สาถามตี้มาตี้ไป จากนั้นก็เอาแป้นกระดาน พร้อมดินสอ มาลงเลขลงยันต์ จากนั้นก็ไขกัมปีร์ ตั้งเลขบวกลบคูณหารไปต๋ามตี้เปิ้นได้ฮ่ำได้เฮียนได้ศึกษามา ก็ฮู้ว่า โอ้ กำฝันนี้เป๋นจาใด พราหมณาจ๋ารย์หรือโหราจ๋ารย์ก็ยกมือขึ้นตั้งหว่างคิ้วก่ายเกศาไหว้สาป้อพญา ก็บอกกล่าวว่า โอ้ ข้าแด่ต้านเต๊าป้อพญาเจ้า อันว่ากำฝันนี้เป๋นกำฝันตี้ดี ด้วยเหตุว่าพญาอินตาต๋นกุนลง ต๋นผาบแหล่งหล้าโขงสวรรค์ปู๊น พระองค์ได้ส่องฮู้เล็งหันในจุมปูโลกหล้าเฮาเนี่ย ก็ได้หันเมืองของเฮานี่เป๋นเมืองใหญ่ เป๋นราชธานี เมืองเฮาเนี่ยจะเป๋นดีไปหน้า ด้วยเหตุว่าจะต้องมีต๋นบุญมาจ้วยก๊ำจุน ก็ได้หื้อต๋นบุญ คือเตวบุตรหรือว่าเทพบุตร ผู้ตี้มีผญาปัญญา มีฤทธิ์เดชเตจา ได้มาเอาก๋ำเนิดปฏิสนธิในเมืองคนโลกใต้ ในต๊องของนางนาฏไท้มเหสีเน่อ จักได้เป๋นแม่ของพระเจ้าในอนาคตกาลปายหน้า โหรได้บอกกล่าวเล่าขาน ได้แจ้งกำฝันต่างๆ หื้อป้อพญาสุวรรณเนตรราชาได้ฮู้ เมื่อนั้นพญาสุวรรณเนตรราชาได้ฟังกำตี้โหรหรือว่าโหราจ๋ารย์มาบอกมากล่าว มาแก้กำฝันจานั้น จิตใจ๋ก็จุ่มจื้นเย็นสบาย จากนั้นก็ได้ไขโอกาสหื้ออำมาตย์นั้นน่ะ บอกหื้อเสนาอำมาตย์หื้อไปเอาของ หรือว่าของบรรณาการ อาทิเป๋นเงินคำ ก๋ำเกื้อ เป๋นของบรรณาการ มายื่นปั๋นหื้อกับโหราจ๋ารย์ โหราศาสตร์หมู่นั้น เปื้อเป๋นรางวัล หมู่โหรตังหลายก็ โอ้ ใจ๋จื้นใจ๋บาน ก็ยกมือขึ้นอัญจุลี จากนั้นก็กราบลาปิ๊กยังตี้อยู่ เมื่อผ่านไป หรือว่าอปรภาคีผ่านไปแต่นั้นไปไปหน้า นางราชเตวีผู้งามดี ก็มาทรงครรภะ คือมีต๊อง ตั้งต๊อง มีต๊อง ทรงพระครรภ์ 10 เดือนไขว่มา นางก็ประสูติการ หรือว่าเกิดลูก คลอดลูก ลูกของนางก็เป๋นผู้ตี้งาม เหมือนดั่งเตวดาอยู่บนฟากฟ้า มีผิวพรรณวรรณะเปล่งปลั่งสดใส คนใดมาหันก็ใจ๋จื้นปีติตื่นยินดี จาวบ้านจาวเมืองก็กล่าวอู้จ๋ากั๋น พออยู่มาบ่เมินบ่นาน ปอได้โอกาสเวลาตี้สมควรจะตั้งจื้อ ป้อพญาผู้เป๋นป้อ ก็ได้เอาฤกษ์ผานาทีเสร็จ ก็มาตั้งจื้อหื้อลูก ลูกสาว หื้อเป๋นสิริเป๋นมังคละ โดยตั้งจื้อลูกสาวของตั๋วเก่าว่า สลีคำ หรือสีคำ จื้อว่านางสลีคำ ก็เป๋นบุญเป๋นปารมี แล้วก็นางคนเนี้ยตี้จะได้มาเกิดเป๋นแม่ของพระเจ้า ส่วนว่าสลีคำ อันเป๋นลูกสาว เกิดมา ป้อพญาแม่พญาก็อุ้มชูยกยอเลี้ยงดูจ๋นกระทั่งอายุได้ 7 ปี๋ ได้ 7 ปี๋ ต๋นป้อพญาก็ฮักเอ็นดู แม่พญาก็เฝ้าชูทะนุถนอม แล้วก็หื้อเหล่าเสนาอำมาตย์เนี่ยไปแป๋งยังผาสาท แป๋งยังผาสาทหอใจ๋ หื้อกับสลีคำลูกสาว ได้อยู่ พร้อมกับด้วยปริวาร สนมกำนัล 500 นาง ได้อยู่เฝ้า โดยบ่หื้อได้ตุ๊กข์ได้ยากอะหยัง อันว่านางสลีคำนั้น เกิดใหญ่ขึ้นมาก็มีวรรณะโสภา โอ้ เปรียบเสมือนคำหล่อเบ้า ใผผ่อตี้ไหนก็ดูงาม เป๋นตี้ปิยะ เป๋นตี้ฮักใคร่ เป๋นตี้หมายปองของฝูงหมู่จายรามลูกเต้าพญาเสนาอำมาตย์ตังหลาย ต่างก็ผาถนาใคร่ได้หื้อนางมาเป๋นมเหสีเป๋นกู้ข้าง แต่ว่านางสลีคำ นางอิ่ม นางก้าย โอ้ บ่มักบ่หมายบ่จู๋ใจ๋ใดสักคน นางก็เต้าฮักษาศีล บำเพ็งภาวนาไป บ่ได้ประมาทในศีลในธรรม โดยก๋านน้อมนำเอาภาวนา ถือเอายอดศีลปารมี จ๋นกระทั่งวันเดือนปี๋ผ่านป๊นไป นางอายุมาได้ 16 ปี๋ ก็กึ๊ดว่า โอ้ ใค่ได้ลูกนะ ใค่ได้ลูก ทั้งๆ ตี้บ่มีสามี บ่มีผัวนะ แต่สลีคำก็ใค่ได้ลูก ก็เลยยกมือขึ้นตั้งหว่างกิ้วเกศา เถิงวันอินทร์วันพรหม เถิงเตปินอินทร์พรหมเจ้าว่า ขอเมตต๋าคุณนาข้าน้อยกำเต๊อะ หื้อได้ลูกน้อยจายงามพ่อง ได้มาสู่ในคัพภะในต๊อง ตั้งจิตผาถนาเอา ด้วยกุณศีลกุณธรรม บุญญาปารมีตี้นางได้กระตำบำเพ็งมา หินปัณฑุกัมพลศิลาอาสน์ หรือตี้นั่งของป้อพญาอินทร์เนี่ย ญาติโยมตังหลาย คนบุญ ถ้ามีหยังเกิดขึ้นเนี่ย จะฮ้อนเถิงพระอินทร์ องค์อมรินทร์พระอินทร์เจ้าฟ้า อันนี้ก็เช่นเดียวกั๋น เมื่อสลีคำใค่ได้ลูก หินตี้นั่ง หรือว่าบัลลังก์ก๋านของพญาอินทร์ก็จากตี้เกยอ่อนนิ่มนุ่มนิ่ม ก็แข็งกระด้าง พระอินทร์ก็ส่องทิพเนตรลงมาผ่อ ก็ฮู้โดยเหตุโดยหันว่า โอ้ นางผู้มีบุญ อันจะเป๋นแม่ของพุทธเจ้า หรือว่าแม่พระเจ้าไปหน้าเนี่ย ใค่ได้ลูก องค์อมรินทร์พระอินทร์เจ้าฟ้า ก็ได้ฮู้ได้หันแล้ว ก็เลยเข้าไปนิมนต์ยังหน่อพุทธังกูร หรือว่าต๋นบุญ ขอโอกาสหื้อได้เสด็จลงมาสู่ยังมนุษย์โลก เปื้อตี้จะได้โผดผายใยบุญ ยังเมืองมนุษย์โลก ขอนิมนต์ไปเอาปฏิสนธิ ไปเกิดไปปฏิสนธิในต๊องของนางสลีคำปู้นเต๊อะ ขณะนั้นหน่อพุทธังกูร หน่อพุทธา ก็ฮู้ว่า เออ เถิงกาละเวลาละตี้จะได้ลงมาจุติ ก็เลยฮับโอกาสอาราธนาของพญาอินทร์ว่า เออ ดี ดี แล้วก็ในก๋างคืนนั้น ต๋นอินตาก็เสด็จลงมาสู่ยังตี้อยู่ของนาง แล้วก็เอามือเนี่ยมาลูบ เอามือมาลูบมาถูกต้องยังต๋นตั๋วของสลีคำ ผู้ตี้เป๋นบุญนำเป๋นแม่ จะเป๋นแม่ของพระเจ้า แล้วต้านขุนสวรรค์ก็เสด็จปิ๊กยังตี้อยู่เวไชยนต์ปราสาทบนฟากฟ้า ส่วนว่านอล่าโพธิญาณสร้างสมปานมาแล้วก็กราดเกล้วออกจากเมืองคน ปาเอาดวงจิตตวิญญา หรือว่าดวงจิตต๋นเข้ามาสู่ยังต๊องของนางสลีคำ เมื่อมาสู่ปฏิสนธิในต๊อง ต่อนั้นไปก็บ่เหิน ก็พอได้กาละสมัยก๋าน นางสลีคำก็เริ่มมีต๊องปวดเมื่อย แม่ญิงมีต๊องมีครรภ์นี่มันจะปวดจะเมื่อย โอ้ บ่จื้นบ่บานละ เป๋นเอ๊อะเอ๊ะฮากฮากตึงวัน ใค่อ๊วกใค่ฮาก ผิวพรรณวรรณะก็บ่เหมือนเก่า เพราะว่ามีพระเจ้ามาเอาปฏิสนธิมีต๊อง ขณะนั้นบัวแสงผู้เป๋นแม่ ก็มากึ๊ดเถิงลูกว่า โอ้ เมินนักแก หลายเดือนบ่ได้หันลูก ลูกก็บ่มาหา เป๋นจาใดกา เป๋นเมื่อย เป๋นไข้ เป๋นหยังจา หรือว่าเป๋นไอ้ มีหยังเกิดขึ้น ก็เลยไปยังปราสาทของลูกสาว อันเป๋นตี้ ก็คือสลีคำ พอไปหันใส่ลูกเต้าสายใจ๋ โอ้ ก็มากึ๊ดสงสัยว่า เอ๊ะ เนื้อตั๋วลูกเฮาหยังมาผอมเหลือง นางก็กล่าวกับสีคำว่า เป๋นจาใดพ่องลูก อยู่ปราสาทนี้มีโรคภัยไข้เจ็บหยังกา เป๋นอะหยัง แล้วก็เป๋นจาใดเถิงบ่ไปหาแม่ไปหาป้อ หรือว่า เป๋นบ่ม่วนอกบ่ม่วนใจ๋จาใด ขณะนั้นสะหลีคำก็ยกมือไหว้ทูลสา บอกกล่าวกับแม่ว่า ตั้งแต่เก๊า เล่าเรื่องต่างๆ ตั้งแต่เก๊าเถิงป๋าย หื้อแม่ได้ฟังจุประก๋าน ขณะนั้นผู้เป๋นแม่ก็มางืด งืด มันเป๋นจาใดตุ๊ลุง งืด ก็บ่ฮู้เน่อ งืด ตั๋วเต้าจ๊างล่นเข้าหูปู๋ เปิ้นว่านะ แล้วก็อู้จ๋ากับลูก ปลอบประโลมว่า เออ ดูราลูกเจ้าลูกฮักเหย เออ แม่ก็อิดอกอิดใจ๋เน่อ เพราะว่าของบ่ลั้งก็ปอยมีมา ยิ่งเจ้าเนี่ยเป๋นลูกของป้อพญา แม่พญา ปกครองบ้านปกครองเมือง ฝูงหมู่คนตังหลาย เสนาอำมาตย์ก็จะดูแควนเน่อ คนใหญ่น้อยก็จะเล่ากั๋นลือจาไป เออ ว่าขนาดบ่มีสามีแต่จะได้มีต๊อง ถ้ากำอันนี้เล็ดลอดไปเถิงหูป้อ ก็เข้าใจ๋ว่าป้อคงจะโมโหโกธา แล้วก็คงจะบ่อินดูเฮาแม่ลูกเน่อ คงจะต้องถูกตัณฑกรรม จากนั้นนางแก้วก็ปิ๊กไป แม่น่ะก็ปิ๊กไปสู่ห้องตั๋วเก่า เถิงเวลาเมื่อคืนมา แม่พญาแสงคำก็มาฝัน ฝันว่าพญาอินตาเสด็จลงมาจากฟ้า ไหว้หน้ามาสู่ยังตี้อยู่ แล้วก็บอกหื้อกับสะหลีคำว่า นางเหย จะไปฮ้อนไหม้หยังเน่อ เออ สูมาเต๊อะ นี้ปิ๊กมา ข้าพระอินทร์มาเถิงนางสะหลีคำ กำฝันก็มาบอกหื้อ ลูกในต๊องของนางน่ะ บ่ใจ้เป๋นคนถ่อย คนสามัญเน่อ แต่ว่าเป๋นเจ้าฟ้าหน่อโพธิญาณ โอ้ หื้อนางดีอกดีใจ๋เต๊อะ ตั้งอกตั้งใจ๋เลี้ยงลูกเน่อ แล้วก็กูจะปลูกหื้อเป๋นคนดี แถมสัมปติจะได้เป๋นคนตี้เปิ้งของโลกไปหน้า หื้อเป๋นเจ้าเป๋นนายแก่คนตังหลาย เจ้าบ่ถ้าฮ้อนถ้าไหม้หยังเน่อ บ่ถ้าโศกโศกาหยัง แล้วก็เอาของวิเศษคือยอยคำมอบหื้อ เอาไว้กับต๋นกับตั๋ว ในต๋อนตี้แล้ว เตสน์เตสนามาเถิงตี้นี่ จบลงไป เวลาหมดลง วันนี้ฟังกั๋นต่อในเรื่องของสุริยคราสว่าจะมีอะหยังเกิดขึ้น ต๋อนนี้ต๋นบุญยังบ่เกิดเตื้อ แต่ว่านางสะหลีคำได้ฝันได้มีต๊องละ แล้วก็พญาอินทร์ก็ได้เอาของดีของวิเศษประจ๋ำก๋ายมามอบหื้อ เรื่องราวจะเป๋นจาใด เจื้อเจิญเจริญปอน ญาติโยมตังหลาย ตั้งอกตั้งใจ๋ฟัง สุริยคราสกุมารผูกตี้นึ่ง ต๋อนตี้สอง ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายมวลหมู่ ตี้ได้ปากั๋นอยู่ถ่อมถ้าและดาฟังยังรัตนธรรมเตสนา สุริยคราสกุมาร ลำดับก๋านมาเถิง ยังผูกตี้นึ่งต๋อนตี้สองเน่อเจ้า ขอเจิญหมู่ศรัทธา ญิงจายหนุ่มเฒ่า จุ่งตั้งจิตใจ๋เล่า ถ่อมถ้าดาฟังต่อไป ไปหน้านี้แลนา ตี้นี้จักวรรณนา จักกล่าวเถิงนางเต๊าปทุมมาบัวแสง ผู้เป๋นแม่ตุ๊กฮ้อนแผ่ตังตั๋ว เหตุว่ากลัวพญาต๋นป้อกระตำฮ้ายต่อบุตรี นางเตวีหลับบ่ได้ โศกฮ้อนไหม้หัวใจ๋ กันต๋าวันใสส่องฟ้า นางนอราบุญนาก็ลีลาไปสู่ยังตี้อยู่แห่งนางสลีคำ แล้วจากกำโศกเศร้าหื้อลูกเต้าต๋นฟัง ส่วนนางสลีคำแก่นไท้ก็ยอมือไหว้ทูลสาว่า ข้าแด่พระมารดาเป๋นเจ้า อย่าได้ตุ๊กข์โศกเศร้าเหลือใจ๋ บ่มีใผในโลกหล้า จักพรากหน้าหนีจากเวรกรรม แม่นบุญเฮาได้กระตำไว้มีมาก บุญนั้นหากตวยมา ผิว่ามีใจ๋ปาลาหยาบจ๊า กระตำบาปกล้าไว้ปายหลัง บาปมาตันยังตอบเล่า ควรเฮาแม่ลูกเต้าอยู่เสวยกรรม กันว่านางสลีคำกล่าวแล้วก็ยื่นยอยแก้วบอกแก่แม่สายใจ๋ว่า ยอยคำใสวิเศษอันต้าวทิพเนตรอินตา ต้านขุนนาผายแผ่เอามาหื้อแก่บุตรี เป๋นของดีล้ำเลิศ มีคุณผาเสริฐนักหนา แม่นผาถนาใคร่ได้ยังของเครื่องใจ๊ใดๆ เอายอยคำใสนี้จังของนั้นหลั่งมาหา นางพญาก็จมจื้นปีติตื่นยินดี หายโศกีโศกเศร้า ตังแม่และลูกเต้าก็เจอเอยบาน แต่นั้นบ่นานไปนา อันว่าเจ้าฟ้าผ่าปาลา คือพญาต๋นนะเป๋นป้อใจ๋กึ๊ดต่อบุตรี ว่านางสะหลีแก้วกูบ่มีมาสู่หอใจ๋ เป๋นเปียธิได้เกิดใก้แก่ลูกไท้กูราชนั้นจา กันพญากึ๊ดดังนี้แล้วก็หื้ออำมาตย์แก้วต่างต๋าไปเรียกหามาหื้อได้ยังลูกแก่นไท้เร็วปาน อำมาตย์ยันรีบฮาวไปสู่หอนางเต๊าสะหลีคำ นางได้ยินกำมากล่าวฮ้อนผะเผาเหลือใจ๋ จักบ่ไปก็บ่ได้ นางนาฏไทยก็ก้อยเตียวไป กานาเถิงกลางหอใสผาสาทอันเป๋น ตี้อยู่แห่งเต๊าธิราชปิตา อันพญาต๋นเป๋นป้อสัตว์แน่ผอด นางเมืองหันตั๋วเหลืองต๊องใหญ่ เต๊าก็เดือดไหม้โกธา ว่าดูราอี้ใจ๋หมาหยาบจ๊า มึงสั่งมาบ่นับหน้าป้อแม่ราจา ใผแลมาสมสู่เข้าห้องอยู่หอใจ๋ มึงจุ่งไปหามาหื้อได้ ยังใจ๋ถอยไร้นอนแฝง กูจักเล็งแยงผ่อหน้า แล้วจักเอาดาบกล้าตัดฟัน หื้อต๋ายตวยกั๋นตังกู้ บ่หื้ออยู่สักคนแลนา ว่าอั้นตี้นั้น นางสะหลีคำหน่อไท้ก็ยอมือไหว้ขาบปิตา ว่าข้าแด่ป้อพญาเป๋นเจ้า ข้าลูกเต้ายินยากเหลือใจ๋ เหตุบ่มีใจ๋ใดมาสู่มาอยู่ห้องหอใจ๋ หอคำใสหลายหลืบจั๊น ใผบ่ดั้นไปหาแล้ว นางก็จะบอกเล่าตั้งแต่เกล้าเถิงปลาย โดยปริยายดังกล่าวแล้ว หื้อป้อแก้วฟังจะไปจุประก๋าน ก็มีหั้นแลนา เมื่อนั้นพญาต๋นป้อได้ยินลูกน้อยหน่อเจียรจา ซ้ำโกธาโขดไหม้ว่า มึงเตี้ยงจักได้ดาบคมผาย กูจักฟันหื้อต๋ายตัดขาด หื้อเมี้ยนจาดบ่สังกา ตี้นั้นเสนาผู้เฒ่าอันฮู้เก่าคติธรรม ย่อมือต่ำใส่เกล้าไหว้เซิ่งเจ้าราชาว่า ข้าแต่กษัตรา ต๋นใหญ่ขอต๊าวไท้ก้อยพิจารณา อย่าโกธาโขดไหม้รีบเร็วใส่กันตะกรรม จักผิดธรรมแบบเบา จักปาหื้อเข้าสู่อเวจี โบราณมีกล่าวไว้ว่ายังบ่ตันได้พิจารณา รีบใส่กังกาตัดขาด หรือใจ๊อำนาจผิดธรรม จักเป๋นกรรมบาปเศร้า ปาหื้อเข้าสู่อบายจะแลนา โสราจา อันว่าพญาต๋นผาบเดา ได้ยินเสนากล่าวก็ยิ่งผิดใจ๋ เหมือนเอาไฟมาเอาใจ๋ กำเศร้ากล่าวงนงนเรียกพวกคนใจ๊ว่า สูจุ่งเอาอี่ถอยไล่กาลกิณี ออกไปสู่ปุรี ออกไปฆ่าหื้อคว่ำหน้าสู่มรณาแด่เต๊อะ ว่าอั้น เมื่อนั้นนางเตวีหน่อไท้ได้ยินพญาเจ้าโกธา นางก็รีบไปสาขาบไหว้ว่า ข้าแด่พระบาทไท้ผู้มี อันว่านางสลีคำลูกน้อย บ่ใจ้คนถอยสามัญ หากมีสมปานอันกว้าง ได้ก่อสร้างแต่เดิมมา ขุนอินตาเจ้าฟ้าต้านไหว้หน้าเล็งหัน จึงจักปาน ย่อยื่นอย่างลูกแก้วจื้นใส่ใจ๋ กับย้อยคำใสวิเศษ เป๋นของทิพย์เตศนำหน้า กั๋นลูกนางเกิดมาขึ้นใหญ่ เตี้ยงจักได้ผาบจุมปูจะแลนา โสราจา อันว่าพญาต๋นยศใหญ่ ซ้ำเดือดไหม้โกธา ว่าขุนอินตาเจ้าฟ้าอยู่เขตลาคงสวรรค์ ป้อยเอาลูกมาปันยื่นได้ สู่สังมา สู่สังและใบ้มากล่าว กูบ่ใจ้คนง่าวจักฟัง แล้วกำเอายังย้อยคำสัตย์ไปตำต่อหน้าแห่งนางกำพร้าตังสอง ว่าย้อยตองเก่าเกือ คนตังหลายบ่เอื้อ เอาสัตย์ขว้างป้อยมาอวดอ้างว่าเป๋นย้อยคำ เก็บมานำปักเมียดดังของละเอียดก้าแป๋งเมือง สองบุญเรืองแม่ลูกกึ๊ดตันถูกใจ๋กั๋น กูจักฟันคอขาดหื้อเมี้ยนจาดมรณา แล้วต๊าวก็เรียกหามายังพวกข้าหื้อลากเอาสองหน่อลาไปบัดเดี่ยวก็มีหั้นแลนา โส ส่วนว่านางกัญญา 500 อันเป๋นข้าค้อยนางสะหลีคำ ย่อมือต่ำใส่เกล้าไหว้พระเจ้าแล้ว ไขจาว่า ข้าแด่มหาราชเจ้า ต๋นผาบเหง้าปุรี อันว่าสองบุญมีแม่ลูก กึ๊ดบ่ถูกผิดไป ขอพระจอมไตรเจ้าฟ้าจุ่งไหว้นาเล็งแยง อย่าหื้อสองแป๋งแม่ลูก ได้ตกต้องถูกตางต๋าย จุ่งโผดผายหยุดหย่อน อย่าหื้อสองเนื้ออ่อนมรณา ว่าอั้นเมื่อนั้น อันว่าพญาสุวรรณเนตรมหาราช ได้ยินกำโอกาสแห่งนางกัญญา ซ้ำโกธากว่าเก่า ว่าผู้ญิงนี้เล่าหากเหมือนกั๋น ใจ๋ติดพันมักจู้ บ่กึ๊ดฮู้ตางละอาย ควรดีต๋ายตังหมู่ กูบ่หื้ออยู่สักคน จักเอาไหลลงน้ำวน ปั่นกว้างตี้ต้าตางแม่โขงกาจะแลนา แล้วพญาปาลาผู้มักบาป ก็ขนาบหมู่เสนา หื้อแป๋งนาวาแปใหญ่ เปื้อจักใส่นางหน่อเตวี กับตังนางสะหลีคำลูกน้อย ตังข้าค้อยหมู่นางในตี้นั้น เสนาไล่มาเป๋นหมู่ แล่นไปสู่กงกา แป๋งนาวา แป๋งนาวาแปใหญ่ อันจักใส่นางเตวี ผูกเก๋ณฑ์ดีมัดคาด เปื้อบ่หื้อนางนาฏมรณา แล้วปอกมาโอกาสยังเต้าธิราชกษัตรา ก็มีหั้นแลนา ตี้นั้นฝูงประจาหนุ่มเฒ่า ตังเสนาเก๊าหมู่สนม เอาก๋านบังคมก้มกราบยังเต้าต๋นผาบปาลาว่า ขอคุณนาผายแผ่ยังพระแม่หน่อเตวี กับบุตรีลูกเต้า อย่าหื้อได้เข้าสู่ตางต๋ายแด่เต๊อะ ว่าอั้นเมื่อนั้น พญาต๋นบาปใบ้ซ้ำโขดไม่เหลือใจ๋ เหมือนเอาไฟมาใส่ยังป่าไม้ลอมคา ความโกธาไม่เอา เต้าบาปเศร้าบ่เล็งแยง จ๋าเสียงแข็งเก่งกล้าว่า สูบ่ถ้ามาขอ กูบ่รอไว้ได้ บ่ใจ้ก๋านไพร่ใดจักขัดขวาง แม่นสูฮักนางตังกู้ จุ่งไปอยู่กับนางแด่เต๊อะ ว่าอั้น ยามนั้นเสนาหารพวกข้าก็ปาเอานางหน่อลาสองสะหลี กับตังนางต๋าสี 500 ไหลหลังถอยนำไปสู่วังใส แม่กว้างตี้ต้าตางกงกา หื้อขึ้นนาวาแปใหญ่แล้วก็ยู้ส่งไหลไหลลอยก็มีหั้นแลนา อันว่าเสียงโกลาล่ำร้องนั้นทั่วต้องเมืองหลวง คนปันปวงหลายหมู่ หนุ่มเฒ่ากู้ญิงจาย น้ำต๋าฝ่ายอาบน้า ตกเต้าฟ้าลงเต๋ง เสียงสะเซ็งไห้สั่ง น้ำต๋าหลั่งไหลหลาม เหตุฮักสองนงรามจื้นจ้อย กับตังนาง 500 หมู่ต๋าสี ก็มีหั้นแลนา ตะ ต๋า ในกาละยามนั้น อัศจรรย์เกิดก้อง คือว่าฟ้าฮ้องและลมคราง อยู่เต๋มก๋างอากาศ สายฟ้าฟาดลงมา หาฝนตาถูถัง ลมปัดปังไปมา มืดตันต๋าบ่แจ้ง ฟ้าฮ้องแล่นนั้นเนือง ปานดั่งเมืองจักล้มหล่อ หนใต้ต่อหนเหนือ ฟ้าผ่าเจือแมบมาบแผ่สลาบตึงตัง ราชวังไหวหวั่น เต๊าธิราชกั๋วต๋าย สั่นระสายอยู่บ่ได้ แล่นเข้าอยู่ใต้จองนอน ผ้าปกหัวซ่อนนิมอยู่ สายฟ้าสู่หิมต๋า เต๊าปะลาอดบ่ได้ แล่นลงใต้อยู่ในขุม สายฟ้าลุ่มจักผ่า ดั่งหิ่งห้อยล่ามาเมิง บ่ฮู้คิงเคิงสักสิ่ง เต๊าก็ยิ่งขุดขอ สายลมต่อฟ้าฟาด น้ำฝนหยาดพัดผ่าน ได้ 3 วันครบไขว่ ลมฝนใหญ่จึงกลับหาย หอเฮือนหลายหลุดหลาก ต้นเป๊าหมากหักปัง บ่มีสังเหลือไว้ คนร้องไห้ตังเมือง เสียงนั้นเนืองร่ำร้อง ทั่วต้องเวียงใจ๋ก็มีหั้นแลนา นิทธิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา สุริยคราสกุมาร ผูกตี้นึ่ง ต๋อนตี้สองก็บังคมสมเร็จเสด็จ ก็จบไป สุริยคราสกุมาร ผูกตี้นึ่ง ปริปูรณังไปนึ่งผูก ธรรมเตสนาเรื่องนี้มีตึงหมดตึงมวลกั๋นอยู่ 14 ผูกเนาะ 14 ผูก ก็จบไปนึ่งผูก ค้างแหม 13 ฟังแล้วก็เก็บแกะก้อนไก๊เอาเนาะ เดี๋ยววันต่อไปตุ๊ลุงจะสรุปต๋อนนี้ ซึ่งก่ำลังมาเถิงตี้พญาเจ้าเมือง ปอฮู้ว่าลูกสาวมีต๊อง บ่กึ๊ดบ่พิจารณาละ ใผไปบอกจาใดก็บ่ฟัง ใจ๊อำนาจบาตรใหญ่สั่งเสนาอำมาตย์แป๋งแป เอาสองแม่ลูก พร้อมกับตังเหล่านางนาฏสนม ใส่แปไหลน้ำ ขณะตี้ไหลไปเบื้องบนฮู้หัน ก็เลยข่มขวัญลงโต้ษ ฟ้าสนั่นแผ่นดินสะเทือน ตุ้มต่ำ ตุ้มต่ำ มับ ปึ้ง มับ ปึ้ง โอ้ พญาเจ้าเมืองกั๋วหัวหดอะ มุดเข้าไปนอนปื๊นเตียง ปื๊นจอง ปื๊นเตียงนอน เอาผ้าปกกั๋น มับเม็บ มับเม็บ นี่ได้ลงไปอยู่ในขุมปู้นน่ะ แล้วจะมีอะหยังเกิดขึ้นต่อไป ก้อยฟังไปเนาะ เดี๋ยวก้อยมาสรุปในต๋อนต่อไป มอกดูหนังเนาะ มอกเสียดาย เวลาจะหมดละ เหลือแหมน้อยเดียว ก็หางไว้อู้จ๋ากั๋น เดี๋ยวก็ฟังในผูกตี้สอง ตี้สาม ตี้สี่ ไปเรื่อยๆ เนาะ ก็ดังตี้ได้กล่าวไปตะวา ขอบคุณเจ้าภาพเจ้ามูลศรัทธากัณฑ์เตสน์กัณฑ์ธรรมตลอดพรรษา ตลอดไตรมาส 3 เดือน โยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา สุสิงห์คำรัตนมหาอุบาสกอุบาสิกา น้อมถวายปู๋จากัณฑ์เตสน์กัณฑ์ธรรมตลอดพรรษา 10,000 บาทถ้วน ถวายเป๋นตานอุทิศหื้อปิยะขกูล ป้อแม่ปิต๋ามารดาญาติวงศาเตบุตรเตวดา ตลอดจ๋นพระแม่ธรณีเจ้าตี้ เจ้ากรรมนายเวร เจ้าบุญนายบุญเนาะ ก็ขออนุโมทนาขอบคุณกับโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา รัตนมหาอุบาสกอุบาสิกา ไว้ ณ โอกาสนี้ตวย ก็ตั๊กตายปี้น้องตี้เข้ามาติดต๋ามฮับชมฮับฟังตางหน้าจอเฟซบุ๊กไลฟ์ของ และ สถานีมรดกธรรมวัดวังสิงห์คำก็ดี ตาง 104 ธรรมะคลายเครียดก็ดี ตางทีวีวัดฝายหินก็ดีเนาะ ต๋อนนี้ก็เจริญปอนต้อนฮับปี้หนานอินสม เจ็ดสี ปี้หนานอินสม เตปิน อรุณสวัสดิ์ โชคคณานับ ได้สดับเสียงธรรม มากับบทกลอน สาธุเนาะ เจริญปอน ยายเพลินเปื้อนเกษตร กราบไหว้สา สาธุเจ้า สาธุ เจริญปอนโยมจันทร์สายแปงหลวง สาธุเจ้า เจริญปอน เจริญปอนโยมวาลีอินทกูล กราบไหว้สาเจ้า สาธุเนาะ เจริญปอนโยมแม่ดาหวันคำวัง น้อมกราบไหว้สาเจ้า สาธุ เจริญปอน เจริญปอนโยมตู่ โยมสุรัตน์เสาคำ กราบไหว้สาครับผม เจริญปอนโยมปี้หมอมัทนาอำพันธ์ กราบไหว้สาเจ้าหลวงป้อต้านพระครู สาธุ เจริญปอนคุณโยมสังวาลย์จันทร์แก่น กราบไหว้สาเจ้า สาธุ เจริญปอนเนาะ เจริญปอนโยมแม่จันดี วิสุทธินันท์ กราบไหว้สาเจ้าต้านพระครู สาธุ เจริญปอนแม่เนาะ วันนี้ แต่ว่าแม่โทรแจ้งมาวันนี้จะเอาของโปรด บ่ใจ้ของโปรดนะ ของโปรดก็คืออินทผลัม วันก่อนแม่เปิ้นไปต่างจังหวัด ก็ส่งทุเรียนน้อมมาถวาย วันนี้จะหื้อไลน์แมน ปุ้น โด บ่เนาะ ใจ๋เถิงบ่เถิง ไลน์แมนจากเจดีย์แม่ครัวน่ะ ส่งเสบียงมาในวัง ถามแม่เอาหยังมาส่ง เจดีย์แม่ หยังก็ อินทผลัม โอ้ หันมันงามดี เปิ้นมาขาย แม่ซื้อ คือเติงหัดตุ๊ลูก เดี๋ยวจะส่งปะตังไลน์แมนส่งมา แล้วก็จะมีของฝากมาแหมสักสองสามอย่าง สาธุ ขอบพระคุณบุญฮักษาเนาะแม่เนาะ โยมแม่จันดี วิสุทธินันท์ จากเจดีย์แม่ครัว โยมแม่ก็ดูแลใจ๋ใส่ตุ๊ลูกพระหลาน โดยเฉพาะตังวัดเจดีย์แม่ครัว หลวงป้อต้านพระครู โยมแม่ก็ทำสำรับกับข้าวส่ง ปอเฮาส่งข้าวจังหันตลอดมา ก็ตลอดมาตังหลายๆ ตี้ ขอบคุณตวย เจริญปอนโยมปี้หนานล่า ปี้หนานจรัญ ปิยะจันทร์ อาสลมดอยซิว เดี๋ยวอาสลมเปิ้นม่วนละ เปิ้นมีไม้ประดับขึ้นมาแหมดอกนึ่ง แต่ว่าพอเปิ้นเอารูปต๋อนก่ำลังสวมแหวนเข้าใส่กั๋นก็เป๋นดีม่วนเนี่ย เดี๋ยวก่อนเนาะแม่สุภา ฟั่งโทรมาเตื้อ ยังไม่เปิดหน้าไมค์ อย่าเพิ่งโทร ใจ๋เย็นๆ เจริญปอนโยมปี้อัญชลี คำกิติเนาะ สาธุเจ้า เจริญปอน เจริญปอนโยม เนี่ย หนานสังทอง สาธุ ส่งยกนิ้ว เจริญปอน ขอบคุณเนาะ เจริญปอนโยมสมทรง สิทธิตา สาธุ ปี้หนานอินสมว่าได้ สาธุ ม่วนแต๊ว่าธรรมเมือง ถ้าก๋านบันเทิง ก๋านบันเทิงนะ ก๋านตั้งเติงก็สะม่วนกว่านี้เนาะ เจริญปอน โยมสมทรง สิทธิตา ว่าสาธุเจ้า ฟังอยู่เจ้า ม่วนแต๊กำเมือง มันแน่นใจ๋บ่ สาธุ อนุโมทนา นี่เป๋นเอฟซีตี้เข้ามาติดต๋ามฮับชมฮับฟังทั้งภาพและเสียง 2 วันนี้ป้อเลี้ยงแม่เลี้ยงหายไปไหนหมดเนาะ ไม่เห็นคอมเมนต์เข้ามา หลับบ่ลุกแต๊กะ ก็ขอบคุณทุกเสียงทุกสายทุกท่านทุกคนเนาะ จะไปละไปลืมเนาะ ตั้งแต่นี้ไปจะไปว่าเมินอยู่เนาะ ตุ๊ลุงก็ต้องประกาศไปตลอด ใครจะร่วมโมทนาบุญสาธุการมุทิตาสักการะเนาะ งานทำบุญครบรอบ 5 รอบ 60 ปี แซยิด อายุวัฒนมงคลวันเกิดตุ๊ลุง ปกติตรงกับวันตี้ 21 หรือ 21 สิงหาคม แต่เนื่องจากงานมันติดกั๋น สรงน้ำพระธาตุก่ำลังเสร็จไป ประกอบกับสภาพดินฟ้าอากาศฝนฟ้าบ่เอื้อ เกิดก๋างปะสานี่ลำบากเนาะ ฝนตกนี่หยังก็ลำบาก ก็เลยปี๋นี้เป๋นปี๋ตี้ครบรอบ เป๋นงานใหญ่โตเว ก็เลยตัดสินใจ๋เลื่อน จัดอยู่นะ แต่เลื่อนออกไปเปื้อหื้อศรัทธาได้หายใจ๋ ได้เตรียมต๋นเตรียมตั๋วจะเข้าวังกั๋น ปี๋นี้ไปจัดเอาปู๊นเน่อ วันตี้ 15 16 ธันวา ใก้จะสิ้นปี๋ละ เป๋นหน้าหนาวออดฮอต บรรยากาศ สดชื่นเย็นสบายเนาะ แต่รายการต่างๆ มีเหมือนเดิม ต้านผู้ใดจะร่วมมุทิตาก๋านสักการะ ในก๋านฮับเป๋นเจ้าภาพสังฆตานถวายพระเจ้าพระสงฆ์ ปี๋นี้นักเนาะ กะว่าจะนิมนต์พระเจ้าพระสงฆ์ประมาณ 169 ต๋น ถ้ามันมีบารมีนะ กึ๊ดไว้อยู่ แต่จะเถิงบ่เถิงบ่ฮู้ แล้วแต่อี่ป้ออี่แม่จะเมตต๋าจ้วยกั๋นเป๋นเจ้าภาพสังฆตานเนาะ แล้วก็มีก๋านถวายตานต้นเงิน ต้นทอง ต้นเพชรเหมือนเดิม เปื้อสมทบจัดตั้งในก๋องทุนนิธิวิสิฐศีลาภรณ์ ในก๋านใจ๊จ่าย ในก๋านเผยแผ่น้ำธรรมกำสอน พัฒนาวัดต่างๆ นานา ก็เจริญปอน ใผผู้ใดจะร่วมจับจองแจ้งความประสงค์จ๋ำนงไว้ก่อนเนาะ ปุ้น แล้วก็วันงานก็ก้อยมาแหม 3 เดือน จะไปว่ามันเมิน ก็เดี๋ยวเถิงใก้ๆ มา โอ้ บ่ตันแล้วตุ๊ลุง อี่เมาะ ก็บอกไว้เมินๆ เนี่ย เปื้อจะได้ตระเตรียม ได้ไห้ได้ฮอม ได้ร่วมโมทนาบุญตวยกั๋นเนาะ เอาละ จะไปตางบ้านแล้วเนาะ ไปตางบ้านก่อน ใผจะฮ่วมโมทนาบุญจะใดก็โทรศัพท์เข้ามา เอา เปิดหน้าไมค์ ใผจะอู้ตวย 081-783-6540 เอา เข้ามาได้ 081-783-6540 ใผจะอู้จะอายจะเจยตวยตุ๊ลุงเข้ามาได้ อ้าว แม่สุภาว่าจะใด นมัสการเจ้า เออ เจริญปอน อันตี้แม่คนโทรบอกว่านั้นตี้แม่โอนสตางค์นะ แม่โอนไปเมื่อวันตี้ 27 แล้วเนอะ เออ 27 กรกฎาคม อันนั้นแล้วไปละ โอนใผโอนบ่โอนก็ตุ๊ลุง เออ ตุ๊ลุงก็ซ่อมไปละ ใผโอนฮู้บ่โอน ใผลืมบ่ลืมก็สรุปไปแจ้งศรัทธาเรียบร้อยละ อันนี้จะเป๋นงานวันเกิดตุ๊ลุงต่อไปเนอะ เออ เผื่อศรัทธาจะได้ฮอมสตางค์กั๋นเด้อ เออ สาธุ อนุโมทนา เจริญปอน โยมป้อเลี้ยง ครับ ไหว้สาครับ โอ้ นึกว่าบ่ลุกตะอี้ เจ้า มาไว้แล้ว ละปูนไว้แล้ว เออ สาธุ เออ จะเอายอดสั่ง 108 นะครับ เพราะท่านวันเกิด เออ โอ้ โมทนา สาธุ อนุโมทนาเนอะ สาธุ ได้ 100 ฝ่ายอย่างท่านว่าแล้วเนอะ อนุโมทนา สาธุครับ ป้อเลี้ยง 120 ก็ได้เนอะ 120 120 120 ก็ได้ครับ 120 ชุดนี้ล้านป๋ายก่อนเนอะ อนุโมทนาเนอะ กับป้อเลี้ยงแม่เลี้ยงตวยบุญฮักษาเนอะ ก็ขอบคุณอนุโมทนานะ รัตนมหาอุบาสกอุบาสิกา โยมป้อเลี้ยง ได้เป๋นอย่างตี้ตุ๊เจ้าตุ๊ลุงเกยบอก เป๋นกู้บุญบารมีกั๋นมา เป๋นตึงเปรียบเสมือนเป๋นป้อ เป๋นแม่ เป๋นปี้อ้าย เป๋นปี้สาว จ้วยเหลือกั๋นมาตลอด ก็ร่วมโมทนาบุญ อ้าว จ๋ารย์คำจะฮับตวยป้อเลี้ยงกี่อันก็ว่ามา ป้อเลี้ยงฮับ 120 ชุด จ๋ารย์คำจะฮับกี่ชุดว่ามา เฮาจะไปใค่หัวว่ามาเลย เอากี่ชุดก็ว่ามา บ่เอาจะตัดออกสำมะโนครัวละ ได้ก่ะเจ้า เอาได้ก่ะ ฮะ ฟังอยู่ เออ ฟังอยู่ ป้อบ่ได้ถามฟังนะ ป้อว่าจะเอาตวยป้อเลี้ยงกี่ชุด ฮู้นะว่าฟังนี่นะ เออ มันยังบ่ได้ มันจะบ่หนีแต่นี่เนาะ มันบ่หนีแต่เนาะ มันบ่หนีจ้ะ ถ้ามันหนีนี่ตึงหนีเนาะ อ้าว ขอบคุณแม่อุ๊ยมอนเน่อ แซวเล่นบ่ได้ สาธุ ขอบคุณกับโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา รัตนมหาอุบาสกอุบาสิกา ร่วมเป๋นเจ้าภาพสังฆตานจ๋ำนวน 120 ชุด 120 ชุด คูณด้วย 2,500 เข้าไปเน่อ กี่แสนก็ว่าไป 120 ก็ค้างแหมประมาณ 49 ชุด โอ้ ดีอกดีใจ๋ ก็นึกว่า โอ้ มันจะไปได้วะ เออ ป้อเลี้ยงฮับเข้ามาจ้วยนี่ก็โมทนาสาธุละ อ้าว สายตี้สอง สายตี้สาม เจริญปอน เออ หลุดไปละ เข้ามาใหม่เน่อ ของใผอะ ใจ๋เวลาใก้จะหมดละ ตะแลตะแลละ ก็งานบุญกุศล ป้อเลี้ยงแม่เลี้ยงอุปถัมภ์ บ่ว่างานส่วนตั๋ว บ่ว่างานวัด ได้ฮับเมตตาจิตเมตตาธรรมจากต้านตังสองโดยดีเสมอมา กฐินผ้าป่า งานตะวาวันซืนตี้ผ่านมาเป๋นงานสรงน้ำพระธาตุ ก็เมตต๋าตลอดร่วมโมทนาบุญ 5-6 หมื่น ต๋อนนี้วันเกิดตุ๊ลุงป้อเลี้ยงบอกว่าครบ 60 บ่ต้องน้อยอกหมองใจ๋เน่อ จ้วยเต็มตี้ ก็ขอขอบคุณบุญฮักษาเน่อ หื้อป้อเลี้ยงแม่เลี้ยง 129 เน่อ 129 พรรษา 129 ปี๋ไป เจริญปอน ครับ นมัสการครับ ก็เรียกว่าจะเอาแก่นเดียว โดยผู้เลี้ยงแถวสองแก่นปะ แก่นเดียวไปได้ ได้ท่อ อ๋อ อันนี้มันต้อง 10 ปู๊นน่ะ แต่ว่าเก้าซ้ำดี เออ สองแก่น สองแก่น เออ สองแก่นก็ 50,000 เนาะ สองแก่นใหญ่นะ เออ สองแก่นก็ 50,000 เป๋นหยัง ก็ได้ก็จับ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  ก็ได้ได้ละ ไหว้ สา ไหว้สาครับ สาธุเน่อ บุญฮักษา ขอบคุณบุญไหลมาเทมาแล้ววันนี้ เออ ขอบคุณกับปี้หนานอินสม เตปิน ปี้หนานอินสม เจ็ดสี อันนี้ก็เหมือนเดียวกั๋น ยุทธจักรดงขมิ้นผ่านตวยกั๋นมา บ่ละบ่ลืม ฮอมตึงสตางค์ ฮอมตึงเสียง มาจ้วยก๋านจ้วยงานแหม สรงน้ำพระธาตุนี่ก็ 2-3 คืน 2-3 วันมาจ้วย จ้วยปอฮับสังตวยแหม วันนี้งานวันเกิดก็ปี้หนานร่วมกับป้อเลี้ยง สองชุด 5,000 บาท สาธุ อนุโมทนาบุญเน่อ ขอบคุณบุญฮักษาตวย โอ้ ดีใจ๋วันนี้ ก็คงจะบ่เหลือบ่ากว่าแฮงเนาะ งานใหญ่งานโตก็คงจะสำเร็จสำเร็จไปด้วยดี ขอบคุณทุกท่านเน่อ เอาละเนาะ วันนี้เวลาหมด หมดเวลา ขอนำรายการจากทุกท่านไปก่อนเน่อ วันพูกวันฮือก็ปะกั๋นต่อไป ขอความสุขสวัสดีจุ่งบังเกิดมีกับทุกท่านเน่อ ขอคุณแก้วเจ้าตังสามปกห่มทุกท่านทุกคน อยู่เย็นเป๋นสุข หื้อมีความสุขก๋ายสุขใจ๋ สุขภาพพลานามัยสมบูรณ์แข็งแรง ปรารถนาได้สมความปรารถนาเหมือนกั๋นทุกท่านทุกคนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง